ఫుల్ సర్ది అయిందా, ఏం తిన్నా తినబుద్ధి అయితే లేదా, ఏం తిన్నా రుచి తెలుస్తలేదా, అయితే ఖచ్చితంగా ఈ రెసిపీ ట్రై చేయండి. చెప్పక్క సోదాపి అంటారా, అక్కడికే వస్తున్నా. ఫస్ట్ చికెన్ని బాగా వాష్ చేసుకొని అందులో ఉప్పు, కారం, పసుపు అండ్ ధనియాల పొడి వేసుకొని అల్లం వెల్లుల్లి పేస్ట్, కరివేపాకు వేసుకొని బాగా మిక్స్ చేసుకోండి. దాన్ని ఒక 10 minutes పక్కకు పెట్టేసుకోండి. ఆయిల్లో ఉల్లిగడ్డ, కుదిరితే పచ్చిమిర్చి అండ్ కరివేపాకు వేసుకొని దాన్ని బాగా గోల్డెన్ బ్రౌన్ వచ్చినాక ఈ చికెన్ మ్యారినేట్ చేసుకుని అందులో వేసేసేయండి. లో ఫ్లేమ్లో మాత్రం పెట్టకండి, హై ఫ్లేమ్లోనే పెట్టుకొని దాని మీద కొద్దిసేపు మూత పెట్టి తీస్తే అందులో ఉన్న వాటర్ అంతా బయటకు వచ్చేస్తుంది. అట్లనే బాగా ఫ్రై చేసుకోవాలన్నమాట దాన్ని. దాని తర్వాతకి ఇందులో మనకి కీ ఇంగ్రీడియంట్ ఏంటిదంటే మసాలా అనమాట. అందులో ఖచ్చితంగా 10 to 15 మిరియాలు, ఒక 4 లవంగాలు, 2 ఇలాచి, చెక్క అండ్ షాజీరా వేసుకొని బాగా దంచుకోండి. యాక్చువల్లీ ఆ క్లిప్ ఇక్కడైతే మిస్ అయింది, డైరెక్ట్ మసాలా వేసే క్లిప్ వచ్చేసింది అనమాట. ఫుల్ దాన్ని మంచిగా ఫ్రై చేసుకొని లాస్ట్కి దింపేసుకొని తినండి. వేడి వేడిగా గొంతులో దిగుతుంటే ఆహా, నశాలని కంటాల్సిందే ఘాటు. ఇలా ఉంటాం అలా, బాయ్.